So, hello everyone, welcome back to my channel Tejaswini Gowda. సో ఈరోజు వ్లాగ్ ఏంటంటే ఏంటి అని చెప్పబోయే ముందు ఈ వ్లాగ్ చాలా అంటే చాలా స్పెషల్ అనమాట. ఎందుకంటే నేను ఈ వీడియో స్టార్ట్ చేశాక మీకే తెలుస్తుంది. సో మీ అందరి సపోర్ట్, మీ అందరి లవ్, కేర్, ఎవ్రీథింగ్ ఏమని చెప్పాలో నాకు తెలియట్లేదు. సో దానివల్ల ఈ స్టేజ్ వరకు నేను వచ్చాను. ఇది చాలాసార్లు నేను ఆల్రెడీ చెప్పాను, బట్ స్టిల్ ఇప్పుడు కూడా మీకు థ్యాంక్స్ చెప్పే ఆపర్చునిటీ నాకు వచ్చింది. సో ఇంకా ఆలస్యం చేయకుండా ఏంటి వ్లాగ్ ఏంటి అని లోపలికి వెళ్ళిపోదాం. సో దట్ ఈస్ సిల్వర్ ప్లే బటన్. సో నేను యూట్యూబ్ స్టార్ట్ చేసి ఇది యాక్చువల్గా వచ్చి ఆల్మోస్ట్ మోర్ దాన్ 1-2 months అయిందండి. మోర్ దాన్ 2 months అయింది. కాకపోతే నేను బెంగళూరుకి ఆల్మోస్ట్ 4 months నుంచి రాలేదు కాబట్టి ఇది నా హ్యాండ్కి రాలేదు. మా మమ్మీ ఓపెన్ చేసి చూసేసింది. సో అలాగే మళ్ళీ ప్యాక్ చేసి పెట్టమంటే ఇలా ప్యాక్ చేసి పెట్టింది. సో ఇట్స్ ఆల్ నాట్ కంప్లీట్లీ అన్బాక్సింగ్, ఎందుకంటే మా మమ్మీ చేసేసారు. బట్ నాకు ఇది ఫస్ట్ టైం అన్బాక్స్ చేస్తున్నాను. నేను ఇంకా చూడలేదు ఇది ఇప్పటివరకు. సో ఓపెన్ చేసి మీతో పాటే చూడాలనుకుంటున్నాను. సో 100K సబ్స్క్రైబర్స్కి యూట్యూబ్ తరపు నుంచి నాకు వచ్చిన సిల్వర్ ప్లే బటన్. సో 150K సబ్స్క్రైబర్స్ క్రాస్ అయిన తర్వాత నేను ఈ అన్బాక్సింగ్ వీడియో చేస్తున్నాను. ఇట్స్ ఓకే, అంటే మేబీ మీ లవ్, కేర్, సపోర్ట్ ఉండడంతో నేను ఈ ప్లేస్లో ఉన్నాను. మేబీ ఇన్ యూట్యూబ్ ఆర్ సీరియల్స్లో అవ్వచ్చు. సో అలా ఉండడం వల్లే బిజీగా ఉన్నాను. ఐఎమ్ హ్యాపీ ఫర్ దాట్. సో ఎంత బిజీ ఉన్నా ఐ నో ఈ మధ్యన చాలా వీడియోస్ అప్లోడ్ చేయలేదు. మేబీ 1 month నుంచి నో వీడియోస్. బట్ స్టిల్ నా ఛానల్ని పడిపోకుండా మీరు అలాగే ఇంకా కాపాడుతున్నారు. సో దానికే ఐఎమ్ సో హ్యాపీ. బట్ ఇంకోటి భయం ఏంటంటే ఆబ్వియస్గా నేను ఇలా చేయకపోతే మీరు ఎంత సపోర్ట్ చేస్తారు కదా. సో అందుకే ఇప్పుడు కాకపోయినా, అంటే ఇప్పుడు ఇకపై స్టార్ట్ చేస్తున్నాను మళ్ళీ వీడియోస్ లైట్గా. ఎందుకంటే కొంచెం రిలాక్స్ అవుతున్నాను, బికాజ్ సూపర్ క్వీన్ కూడా అయిపోయింది. సో కొంచెం అట్లీస్ట్ ఐల్ బీ ఫ్రీ ఫర్ 2-3 days అట్లీస్ట్. సో ఆ గ్యాప్లో అయినా మీకు వీడియోస్ చేసి నేను రిలీజ్ చేస్తూ ఉంటాను. సో ఇప్పుడు ఇప్పుడు ప్రెసెంట్లో 150+ సబ్స్క్రైబర్స్ ఉన్నారు. ఇప్పుడు సబ్స్క్రైబర్స్ ఉన్నారో ఇది ఇంకా 500, 1 million అంతా వెళ్ళాలని మనస్ఫూర్తిగా నేనైతే కోరుకుంటున్నాను, విష్ చేస్తున్నాను తొందరలోనే అవ్వాలని చెప్పి. సో చాలు టాకీ, తర్వాత మళ్ళీ మాట్లాడదాం. ఇప్పుడు అన్బాక్సింగ్ చేసేద్దాం. సో ఇది అలాగే కొరియర్ వచ్చింది, అలాగే మా మమ్మీ ఓపెన్ చేశారు, నేను మళ్ళీ చేస్తున్నాను. ఏదో నోట్ కూడా రాశారు. వావ్, ఓ గాడ్, తేజస్విని గౌడ. ఓకే, ప్లే బటన్ కన్నా ముందు దీంట్లో ఏముంది మనం చూసేద్దాం, బికాజ్ ఐ డోంట్ నో. కంగ్రాచులేషన్స్ ఆన్ యువర్ సబ్స్క్రైబర్ మైల్స్టోన్. We are honored to take part in recognizing your achievement and want your experience to be exceptional. This award was inspected and packaged with great care by Rick. Okay. సో వాళ్ళు ఎవరు అయితే ఇది మెయిన్ ఉన్నారో వాళ్ళది రాశారనమాట. ఇప్పుడు ఇది చదవబోతున్నాను. డూ యూ రిమెంబర్ యువర్ ఫస్ట్ సబ్స్క్రైబర్? ఐ సీరియస్లీ డోంట్ నో. ఐఎమ్ సో సారీ. యువర్ 100th షట్ 1000th సబ్స్క్రైబర్. నో, ఎందుకు నో? ఓకే, నేను ఇప్పుడు అయ్యయ్యో అని అనుకుంటున్నాను. బట్ ఐఎమ్ హ్యాపీ టు షేర్ దిస్, బికాజ్ నేను స్టార్ట్ చేసిన వెంటనే టక్క సబ్స్క్రైబర్స్ వచ్చేసారు. సో నేను నోటీస్ చేసే అంత టైం కూడా మీరు ఇవ్వలేదు. మేబీ చాలా స్లోగా నా ఛానల్ పికప్ అయ్యి ఉంటుంటే మేబీ అప్పుడు చూసుకునేదాన్నేమో ఫస్ట్ ఎవరు, 100th ఎవరు, 1000th ఎవరు అని చెప్పి. సో ఎలాగో అలా టక్ అని అయిపోయింది కాబట్టి నోటీస్ చేయలేదు. ఛాన్సెస్ are you do, and we know that you'll definitely remember your 1 lakh subscriber.
నో, బట్ నెక్స్ట్ టైం ఇలాంటివి చేసేటప్పుడు ఖచ్చితంగా ఇలాంటి క్వశ్చన్స్ మీరు మళ్ళీ అడుగుతారు, అంటే యూట్యూబ్ తరపు నుంచి మళ్ళీ క్వశ్చన్స్ వస్తాయని చెప్పి ఖచ్చితంగా నెక్స్ట్ టైం నేను గుర్తుపెట్టుకుంటాను. ఇట్స్ ఓకే. Your fans may have found you while searching YouTube, learned about you through a friend, or maybe you showed up as a recommended video. No matter how they came to your channel, fans stayed and their numbers increased because of your unique voice and the excitement of being part of growing community that you established. We are thrilled to see the development of your community and are proud to honor your impressive milestone of reaching 1 lakh subscribers with the Silver Creator Award. Congratulations. Thank you, YouTube. We know that you have many more stories to share with your community, and we know that your fans can't wait for you to engage and amaze them even more with your commitment and creativity. So keep creating, keep building. We can't wait to see what you'll do next, and we are here to support you along the way. And who knows, when you reach your millionth subscriber, we may just write to you and ask, do you remember your 1 lakh subscriber? Okay, 1 million అప్పుడైనప్పుడు కూడా మళ్ళీ 1 lakh సబ్స్క్రైబర్స్ అడుగుతారంట. ఇప్పుడు నేను ఎలా ఫైండ్ అవుట్ చేయాలి 1 lakh సబ్స్క్రైబర్స్ ఎవరని? ఐ కాంటాక్ట్ విత్ ద టీమ్. సో యూఆర్ సిన్సియర్లీ CEO of YouTube. Thank you so much, YouTube. So happy to read this. Okay, ఇప్పుడు finally I'm holding my silver play button. ఇక్కడ నుంచి ఓపెన్ చేయాలి. ఓకే. Oh wow. ఓకే, పక్కన పెట్టేద్దాం. ఇదెందుకు ఇప్పుడు సిల్వర్ ప్లే బటన్ ఉన్నప్పుడు. Presented to Tejaswini Gowda for passing 1 lakh subscribers YouTube. So very happy to hold this silver play button, and తొందరలోనే I don't know ఎంత టైం పడుతుందని, తొందరలోనే గోల్డ్ ప్లే బటన్ని కూడా నేను హోల్డ్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో థ్యాంక్ యూ సో మచ్. ఇది పెట్టుకొని మాట్లాడతా. సో ఇంతకుముందు కూడా చెప్పాను, ఇప్పుడు కూడా చెప్తున్నాను. థ్యాంక్ యూ సో మచ్ ఫర్ ద సపోర్ట్. అండ్ నేను ఇంతకుముందు చెప్పాను, చాలా భయపడ్డాను యూట్యూబ్కి రావడానికి. అంటే మేబీ నాకు తెలిసి 1.5 year బ్యాకే నేను యూట్యూబ్కి రావాలి. అప్పటి నుంచి నాకు ఐడియా ఉంది, అట్లీస్ట్ 1.5 year వదిలేసండి, అట్లీస్ట్ 1 year బ్యాక్ అయినా నేను యూట్యూబ్కి రావాలి. కాకపోతే చాలా భయపడ్డాను, ఇలాగే బిజీ ఉంటాను, చేయగలనా లేదా అని చెప్పి చాలా ఆలోచించాను. నేను ఒక్క ప్రాజెక్ట్ చేసి ఇంకో ప్రాజెక్ట్ టైంలో నేను ఫ్రీ ఉన్నప్పుడు కూడా మమ్మీ చాలా చెప్పారు చేయమని చెప్పి. బట్ నేను ఎందుకు ఇంట్రెస్ట్ చూపించలేదంటే, ఇంట్రెస్ట్ అని కాదు, మళ్ళీ ఇంకో ప్రాజెక్ట్ అయిపోతే మళ్ళీ బిజీ అయిపోతాను కదా. బిజీ అయిపోయిన తర్వాత మళ్ళీ వీడియోస్ కరెక్ట్గా అప్ టు డేట్ చేయకపోతే బాగోదు. వీ హ్యావ్ టు టేక్ ఇట్ వెరీ సీరియస్లీ అని చెప్పి నేను ఇంకా స్టార్ట్ చేయలేదు. బట్ ఫైనలీ వన్ డే ఐ డిసైడెడ్ అండ్ చేసేసాను అనమాట. కాకపోతే నేను ఇలా యూట్యూబ్ స్టార్ట్ చేసి 1 monthలో మళ్ళీ ఇంకో సీరియల్లో అండ్ ఇంకో రియాలిటీ షోలో మళ్ళీ బిజీ అయిపోయాను. అందుకే 3 months మాత్రం రెగ్యులర్గా చేసి ఇంకా 1-2 months కొంచెం ఇర్రెగ్యులర్ అయిపోయింది. అండ్ 1 month వీడియోస్ అప్లోడ్ చేయలేకపోయాను. సో ఇదైతే నాకు ఒక 4 months తర్వాతనే వచ్చేసింది, 4-5 monthsకే వచ్చేసింది. బట్ నేను స్టార్ట్ చేసి యూట్యూబ్ 6 months అవుతుంది. సో 6 monthsకి కొంచెం రెగ్యులర్ ఇర్రెగ్యులర్ ఏమున్నా ఆల్మోస్ట్ 150K+ సబ్స్క్రైబర్స్ ఉన్నారు. నేను ఇంత రెస్పాన్స్ మీ సైడ్ నుంచి నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. అంటే ఇంత తొందరగా అవుతుందని. అంటే నేను ఎందుకు భయపడ్డానంటే, ఓన్లీ రీజన్ ఇస్ సబ్స్క్రైబర్స్ వస్తారో లేదో, వ్యూస్ ఉంటుందో లేదో, మీరు యాక్సెప్ట్ చేస్తారో లేదో, ఇలాంటి క్వశ్చన్ మార్క్స్ చాలా ఉండింది. అందువల్లే నేను అంటే స్టార్ట్ చేయలేకపోయాను. సో ఇప్పుడు ఐఎమ్ సో హ్యాపీ దట్ ఇంత షార్ట్ స్పాన్లోనే ఇంత సబ్స్క్రైబర్స్ అయ్యారు. మేబీ లాస్ట్ 2 months నేను వీడియోస్ అంత రెగ్యులర్గా పోస్ట్ చేయలేదు అండ్ 1 month పోస్ట్ చేయలేదు. మేబీ
అది అట్లీస్ట్ నేను కొంచెం రెగ్యులర్గా పోస్ట్ చేస్తుంటే ఈ లోపల మేబీ 200 కూడా క్రాస్ అయిపోయేదో ఏమో నాకు తెలీదు. చాలా ఆశపడుతున్నాను అనుకుంటా. ఐ డోంట్ నో, మేబీ 2 monthsలో వచ్చేసేదేమో. దట్స్ ఓకే. సో సూన్ విల్ క్రాస్ 200, 500, ఎవ్రీ మైల్ స్టోన్ మనం అలాగే వెళ్తూ ఉందాం. థ్యాంక్ యూ సో మచ్ ఫర్ ఆల్ ద లవ్, కేర్ అండ్ సపోర్ట్. ఇలాగే సపోర్ట్ చేస్తూ ఉండండి. 200, 500 అలాగే ఇంకా ఎక్కువ చేద్దాం. అండ్ నాట్ ఓన్లీ ఇన్ యూట్యూబ్, నేను ఏ సీరియల్ చేసినా, ఎక్కడ ఏం చేసినా మీరు నన్ను బాగా సపోర్ట్ చేస్తున్నారు. అలాగే సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్.